ใหญ่คักใหญ่แน่พี่น้อง เบิ่งแน่ ป๊าด จั่งใดสิแกงคัก เต็มหม้ออาญะล่ะ ถ้าแกงนี่ บุกควาย บุกคางคกค่ะพี่น้อง ป๊าด โธ่ ใหญ่คักใหญ่แน่ พุ้นน่ะ แต่ว่าต้องเอาไปต้มใส่ส้มก่อนเด้อพี่น้อง จั่งแกงได้ นี่ มันจะมีลักษณะความคัน อย่าไปจับ ต้องหาใส่ถุงมือก่อนสิจับ ตัด หรือว่าลอก ตัดแล้วก็ลอก เอาไปต้มใส่น้ำมะขามเปียก แก้พิษของเขา พิษของเขาก็คือความคันค่ะพี่น้อง โบร่ำโบราณว่าถ้าแกงอย่าเว้าว่าคัน มันสิคัน ก็คือประเภทบอนล่ะค่ะพี่น้อง ตระกูลเดียวกัน เนี่ย บุกควายหรือว่าบุกคางคก ต้นอีกระปุก ทางอีสานเอิ้นก็บ่คือกันล่ะค่ะพี่น้อง พุ้นน่ะ โอ้ย อันนี้เริ่มแก่แล้ว ต้องฟ้าวตัดตอนนี้ถ้าสิแกงพี่น้อง